1. 시련은 믿음을 연단한다. 수많은 고난은 영혼을 단련하고 신이 쓰시는 그릇으로 다듬는다. 작은 공터에 세상을 치유하려는 거룩한 사명, 세상을 살리려는 그 마음은 신이 주신 사명에서 비롯된다. 3. 외적 평화와 내적 승령. 겉은 온유하고 속은 신령하니 하늘의 용이 그 사람과 함께한다. 4. 흔들리지 않는 신앙의 뿌리. 세상의 시험에도 흔들리지 않고 마음의 거룩함을 지켜낸다. 5. 진실된 마음으로 하나님의 때를 기다림. 조급하지 않고 한결같은 마음으로 하늘의 때를 조용히 기다린다.